నిజంగా ఈ బుక్స్ గుర్తున్నాయి మీకు? మనమంతా 10వ తరగతి దాకా చదువుకున్న ప్రతి ఒక్కరికి ఇవే బుక్‌లుండి. ఈ వీడియో చూడగానే నాకైతే చాలా సంతోషం అనిపించింది. ఈ తరం పిల్లల్ని అడుగుతుంటే మ్యాథ్స్ అని, సైన్స్ అని, సోషల్ అని చెప్పి అందరూ ఇంగ్లీష్‌కి అలవాటు పడిపోయారు. తెలుగు అనేది మచ్చకే లేకుండా మాయం చేస్తున్నారు నిజానికి. ఎంత ముద్దు ముద్దుగా ఉండేవో మన పుస్తకాల పేర్లు. తెలుగు వాచకం, భౌతిక శాస్త్రం, భౌతిక రసాయనం, సాంఘిక శాస్త్రం, సామాన్య శాస్త్రం, గణిత శాస్త్రం ఇలా ముద్దు ముద్దు పేర్లన్నీ ఇప్పుడు గుర్తు లేకుండా మాయమైపోయినాయి నిజంగా. ఈ వీడియో చూడగానే నాకైతే గతమే గుర్తు వచ్చింది. ఒకప్పుడు ఈ స్కూల్లో బుక్కుల మీద పేర్లు రాసుకుంటే ఆ పేర్లు చెరిపేసి మళ్ళీ వారి పేర్లు రాసుకొని నాది అంటాడేమో భయంతోని బుక్ని ఇలా ఫోల్డ్గా చేసి అన్ని పేపర్లలోనే కలగని మన పేరు రాసుకునేవాళ్ళం. వాడు ఎంత తుడిచినా మన పేరు పోయేది కాదు. 4 పేపర్లు మధ్యలోనే చింపినా మన పేరైనా చెరిగేది కాదు. నిజంగా ఆ మెమోరీస్ చాలా అద్భుతం. అవైతే నాకు ఎంతో సంబరంగా అనిపించింది. మన భారతదేశంలోని కూడా మన తెలుగు భాషకు మచ్చ లేకుండా మాయం చేసుకుంటున్నాం.